లెట్స్ గో. హాయ్ అండి, అందరూ ఎలా ఉన్నారు? బాగున్నారా? మేము కూడా బాగున్నామండి. ఈరోజు మీ ముందుకి కొత్త రెసిపీతో వచ్చాను. ఏంటంటే మిరియాలన్నం. దానికి కావాల్సిన పదార్థాలు ఏంటో చూసేద్దాం వచ్చేయండి. ముందుగా 1 కప్ ఆఫ్ రైస్, హాఫ్ కప్ ఆఫ్ మూంగ్ దాల్, క్యాషూ నట్స్, కర్రీ లీవ్స్, గ్రీన్ చిల్లీస్, బాగా దంచి పెట్టుకున్న మిరియాల పొడి. ఫస్ట్గా మనం ఏం చేయాలంటే ముందుగా గ్యాస్ వెలిగించుకొని గ్యాస్ మీద గిన్నె పెట్టుకొని ఒక 2-3 టేబుల్ స్పూన్స్ ఆఫ్ ఆయిల్ వేసుకుంటాం. ఆయిల్ అనేది చిటపటలాడిన వరకు ఉండాలి. అవి చిటపటలాడుతూ ఉండగా మనం ఇప్పుడు తాలింపు దినుసులు ఏంటంటే జీలకర్ర, ఇంకా ఆవాలు కొంచెం కొంచెం వేసుకోవాలి. వేసుకున్న తర్వాత అది బాగా ఫ్రై చేయాలి. బాగా ఫ్రై చేసిన తర్వాత కాసేపు అది సిమ్లో వేయించుకుంటే మనకి మాడిపోకుండా ఉంటుంది కాబట్టి సిమ్లో వేయించండి. వేయించిన తర్వాత మన దగ్గర ఉన్న ఆవాలు, జీలకర్ర వేస్తాము. వేసిన తర్వాత మన దగ్గర గ్రీన్ చిల్లీస్ ఉంటాయి కదండి, గ్రీన్ చిల్లీస్ కూడా వేసుకోవాలి. నెక్స్ట్ గ్రీన్ చిల్లీస్ అవి బాగా వేపుకోవాలి. వేపుకుంటే మంచి టేస్ట్ అనేది వస్తుంది. అసలు తాలింపే మిరియాల అన్నానికి టేస్ట్ బాగా వస్తుంది. ఆ గ్రీన్ చిల్లీస్ అన్నీ బాగా వేగాలి. వేగిన తర్వాత అందులోనే కర్రీ లీవ్స్, తగినంత కరివేపాకు వేసుకున్నారు. అవి బాగా అలాగే క్యాష్యూ నట్స్, జీడిపలుకులు కూడా వేసుకున్నారు, జీడిపప్పు. అవి బాగా కలుపుకోవాలి. మొత్తం అంటే రోస్ట్ కింద అయిన వరకు బాగా కలుపుకున్న తర్వాత అందులోని ఈ క్వాంటిటీ ఏంటో చెప్పాను కదండి. 1 కప్ ఆఫ్ రైస్కి హాఫ్ కప్ ఆఫ్ మూంగ్ దాల్, అలాగే 2 గ్లాసెస్ ఆఫ్ వాటర్ వేసుకుంటే మనకి కరెక్ట్గా రైస్ అనేది బాగా పలుకుగా వస్తుంది అన్నమాట. 2 కప్ ఆఫ్ వాటర్, 2 గ్లాసెస్, స్మాల్ గ్లాస్, చిన్న గ్లాస్ ఆఫ్ వాటర్ వేసుకున్నారు. వేసుకున్న తర్వాత అది బాగా మరగాలి. మరిగిన లోపలికి మనం అలాగే కొంచెం ఉప్పు కూడా ఒకసారి టేస్ట్ చూసుకోవాలి. ఎంత పడుతుందో కొంచెం సాల్ట్ వేసుకొని, తగినంత సాల్ట్ వేసుకొని అది బాగా స్టిర్ చేసుకోవాలి. స్టిర్ చేసిన తర్వాత మనకి ఒకసారి టేస్ట్ చూస్తే మనకి తెలుస్తుంది కదండి సరిపోతుందా లేదా అనేది. తర్వాత మనం దంచి పెట్టుకున్న మిరియాలు వేసుకోవాలి. మిరియాలు వేసుకొని బాగా స్టిర్ చేసుకోవాలి. స్టిర్ చేసుకున్న తర్వాత మన దగ్గర ఉన్న బియ్యం ఇంకా పప్పు నేను 2 కలిపి వాష్ చేశాను. అవి వేసుకున్న తర్వాత అలాగా సిమ్లో అలాగా ఉడకబెడితే మనకి 1 విజిల్ వచ్చిన వరకు ఉంచుకుంటే ఇంకా ఎంతో టేస్టీ అయిన మిరియాల రైస్ రెడీ అయిపోయిందండి. మీరు కూడా ఈ రెసిపీని ఇంట్లో ట్రై చేసి అలాగే మీ పిల్లలందరికీ పెట్టండి.